정리 못해요. 안 돼. 정리해도 안 못 돼. 적어요? 나 그러니까 뭘 정리하는 거 궁금해서 그래. 그냥 적는 거야. 적어. 그래. 안 적으면 또 그나마 생각 안 할까. 정사생 뱅크죠. 을서월 갑오일 갑자시에 태어났거든요. 그래서 이분이 여자분이네. 45살. 네. 어떤 관계예요? 아는 동생이 아, 동생. 우리 동생. 아, 나는 하도 뭐 딸 봐주고 뭐 누구 봐주고 그래가지고 잘못 얘기할까봐. 45세잖아. 딸은 아니지. 나는 남자는 애인이야 무조건. 무슨 물어보지 마. 애인이야. 남자 무조건 애인이 아니는. 원투 쓰리로 나갈 거야. 정사생 을서월 갑오일 갑자시에 있는데 제일 중요한 게 이제 자수하고 우화하고 좌우충이 일어났잖아요. 네 그죠? 맞아요. 그래서 좌우충에 의한 호황경과 지지에서 일어날 거고, 네. 자 인성과 식상과의 교류죠. 그러니까 이 사람은 뭐야? 재능이 있고 예체능의 감각이 좀 있는 사람이라고 볼 수가 있어요. 에? 이거는 말 그대로 인성과 식상의 교류야, 상관의 교류야. 이거는 재능이 있다. 그리고 공부에 좀 취미가 있다. 이렇게 얘기할 수가 있죠. 이 사람 기본 특성이. 자, 그리고 정사의 을사니까 이게 뭐예요? 식신을 둘 다 깔고 있네. 그죠? 네. 그 식신을 깔고 있어서 이 사람 기본 성향이 상관, 식신을 지지에 깔고 있다 보니까 상당히 주변 사람들하고의 대화성이라든가 이런 게 굉장히 날아갈 듯이 아주 쾌활하죠? 그러면서 잘 퍼주죠? 네? 즐기는 거 좋아하고 퍼주는 성향이 굉장히 강하고 대화성이 무지 좋아요. 네? 그래서 아주 말빠른 기가 막히다고 얘기할 수가 있네요. 자, 올해 45이면은 올해서부터 이제 술병에 접어들었어요. 보니까 술병에 접어들었으니까 뭐가 어떻게 될 것 같아 이거 사화가 묘주 들어가네. 술병 들어오니까. 네. 그러면 이제 뭐야? 내 식상이 이게 재성으로 들어간다는 거는 뭐냐면 있잖아요. 내가 여태까지 이 식상을 이용해서 이건 좌우축이 됐으니까 이건 안 들어가겠지, 그치? 공원 안 들어가요? 이거는 들어가겠지. 공원 안 여기 들어가요? 들어갔잖아. 오수라고 했잖아, 그죠? 그러니까 식신이 묘지에 들어간 거야. 그리고 돈을 버는 데 있어 상관을 쓰겠다는 얘기야. 이거는 올해서부터 이제 앞으로. 그런데 자기 재능을 쓰겠다는 거. 그렇지, 재능을 쓰겠다는 거지. 여태까지 내가 아예 말과 생각하고 저거 했는데 이제 나 머리 쓰는 거 필요 없이 내 한번 몸으로 때우고 재능으로 때워서 한번 돈 좀 벌어보자. 목생화, 화생토, 그죠? 그렇게 나가려고 마음 먹고 있잖아. 올해서부터. 그러니까 작년에 저기 뭐지? 직장을 바꿨어. 우리 업무로. 왜 바꾸니까 작년에 바꾸지. 경쟁률이니까 네. 차우축에서 일지에 식상이 바뀌고 경고물에서 식상이 바뀌었잖아. 인성과. 그죠? 그 작년에 동하는 게 맞지. 또 올해는 스트레스 무지 받는다고 아마 길길 뛸 운세예요. 올해는 왜? 올해는 신축년이거든. 신축년 운세는 뭐야? 신금이 떠서 지지에서 내 식상이 축어천을 일으켰잖아. 관성으로 일로 인해서 내 멘탈이 굉장히 힘든 상황이죠. 올해는. 그죠? 그게 언제서부터? 3월서부터. 3월이 신묘월이거든. 신묘월에 지지에서 신금이 같이 떠서 음묘파, 자묘파를 했거든. 네? 신축년, 신묘월부터. 그죠? 네? 아마 3월서부터 아마 스트레스 받는다고 아마 징징댔을 거야, 내가 알기로는. 직원하고 사이가 안 좋아서 힘들었대. 예. 오래 갔어. 그런 상황이 신묘월부터 발생이 돼서
신축월까지 12월까지 그런 상황이 연결이 될 수밖에 없는 구조라고 말해요. 우량운 자체가 사화가 수토로 들어간 상태에서 축술형이 일어났으니 돈 벌기 힘들다. 올해 아이고 이래서 돈 벌기 힘들다. 스트레스 받고 축어천이 일어나고 그럼 이제 그런 투영하면서 다니는 형국이지. 한마디로. 자 그러면 이 사람이 사주상으로 봤을 때 우리가 팔목일까요? 삼목일까요? 삼목. 왜 삼목이야? 어? 왜 삼목이야 이게? 뿌리가 엄청 있어. 뿌리가 없어 말 그대로. 가불목에 뿌리가 하나도 없잖아. 그러면 삼목이 아무리 수기가 있어도 삼목이지, 그죠? 근데 팔을 쓰니까 화생토로 가야 되는 구조란 말이에요. 그러니까 술대운이 나쁜 대운은 아니라는 얘기지. 이제부터 돈이 벌린다는 얘기지. 경대운에는 안 좋아. 경대운에 그래도 아주 안 좋지. 아주 안 좋진 않았는데. 이거보다는 안 좋지. 술대운보다 훨씬 안 좋지. 거기서 왜냐면 경대운이 금수의 기운이 강하기 때문에 좋은 운이 아니에요. 근데 일경화를 했단 말이야. 법제를 제거해 주는 운이기 때문에 그나마 흉인은 피했다고 보지. 응? 네. 그럼 기후대운을 보자면 기후대운 같은 건 각기하고 했잖아. 그죠? 네. 근데 이 기토가 허투가 됐지. 그럼 오화가 동한다는 얘기 아니야. 그럼 좌우충이라는 게 기도운이 일을 한다는 얘기지. 돈 벌기 위해서. 근데 좌우충이 일어나는 게 사화도 동하고 오화도 동하니까 그렇게 썩 나쁘지만은 않아요. 기대운이. 근데 유대운 들어오면서 사유합을 했단 말이야. 오화가 유금을 파하고. 사실 기대운보다 유대운이 힘들지. 요즘 많이 더 나쁘죠, 그죠? 오케이, 맞아. 그래서 이 대운을 이렇게 천간지지를 정확히 끊어서 볼 수가 있다는 얘기예요. 네? 자, 그 다음에 무신대운을 볼까? 무신대운? 무신대운은 뭐야? 제가 떴는데 이거 하글신 제가 아니고 여기서 작용하는 건 뭐야? 화가 토를 생하는 대운이지, 그지? 이게 이 무토대운도 그렇게 나쁘다고 볼 수는 없어. 엄밀히 따지면. 네? 아까 화토가 나쁘지는 않다고 그랬잖아요. 젊은 시절 이렇게 그래도 어느 정도 유복하게 살았지. 근데 신금이 오면서 사신합하면서 신금이 자주 생하니 귀신이 동하는 문 아닙니까? 간인으로 인해서 힘든 문이죠, 이거는. 그죠? 월자로 사신 합형됐으니 이게 남자를 만났으면 이때서부터 굉장히 갈등이 심하고 싸우게 되고 금전적으로 어려움을 느껴서 많이 싸울 수밖에 없는 운이라고 해석하는 게 맞을 것 같아요. 어땠어요 이거? 그때 결혼한 거 결혼하고 많이 돈 때문에 많이 싸웠을 돈 거야. 때문에. 네. 돈 때문에 네, 그게 왜 그러냐면 이 사주는 아까 이렇게 화토로 가야 된다고 얘기했잖아요. 그죠? 삼목의 구조 형상을 가지고 있기 때문에 그게 귀신으로 와서 자주를 생했으니 귀신을 생했고 저기 가정부의 사진 합형을 했잖아. 그래서 내가 식상이 형상으로 인해서 상당히 힘들고 남편하고의 관계에서 자식 키우느라고 이거 식상은 자식이네? 네? 자식을 낳았으면 자식 키우느라고 돈을 얻고 남편하고 돈 더 벌어 그리고 아무다운 사는 팔자라는 얘기예요. 운 자체가. 조식신이 시어머니가 될 수는 있나요? 시지가 시어머니 반성하고 연결해서 재성하고 연결해서 시어머니는 사실 재성, 편재성을 보거든. 근데 이 편재성이 뭐예요? 여기 이거죠, 이거 사화죠, 그죠? 사화하고 자수하고 연결이 돼 있죠. 사신하고에서. 그러니까 이거 시어머니하고 또 갈등이 크게 일어나죠, 가정부에. 결혼하자마자 예. 돈 때문에. 예, 돈 때문에 시어머니도 연결해서 상당히 어려운 상황이 발생이 됐다 하고 얘기를 할 수 있을 것 같아요.
그러면 정미대원은 어떠냐? 아, 정미병원대원 이거 보나마나 좋잖아. 어린 시절 상당히 아쉬움 없이 살았잖아. 이렇게 되면은 에? 이토가 자수를 제압했잖아. 천으로. 어? 그죠? 귀신을. 오아가 와서 같이 자수를 제압을 했고. 그러니까 병원 정비대원에 잘 나갔지. 형충북체의 작용력이 안 일어났지. 그러니까 좋을 수밖에 없지. 병원 정비대원에. 자, 그 다음엔 반대로 신해를 따져봅시다. 신해. 신해대원이 뭐야? 신금이 오게 되면은 이사주는 이 반살이지만 칠살이 역할을 하지. 신금은 날 피곤하게 하죠. 근데 그나마 정화가 떠서 그렇게 흉기가 크지는 않아요. 그건 역시. 네? 네, 근데 이거는 아까 얘기한 아까 동생 사주에 얘기한 신금보다 나빠. 왜? 지지가 해주기 때문에 이거는. 아까 그 사주는 지지가 사화기 때문에 흉기가 훨씬 안 돼. 나쁘지가 않아요. 네? 이 사주는 해주가 떴기 때문에 비록 같은 정화가 신금을 극해서 신금의 흉기가 나쁘지는 않지만 해수를 깔고 있잖아. 귀신을. 그죠? 그래서 흉기가 훨씬 강하게 나타나. 이게. 그래서 요 신의 배우는 별로 조금 안 좋다. 굳이 얘기하자면. 그러니까 직장 생활 계속 할 것 같은데. 그러니까 계속 하는데 이때까지 잘 놀다가 여기서부터 이제 스트레스도 방방 오는 거지 뭐 하게 되면. 직장 생활을 해요. 왜 하는 줄 알아요? 왜 안마부에서 신경을 끌어당겼잖아. 돈 벌기 위해서. 스트레스지 이거는. 근데 아주 심한 스트레스는 아닌데 이때만큼의 수익은 들어지. 근데 벌긴 벌어. 왜? 사회충이 일어나니까 사회가 동하지. 용신이 동하는 거 아니에요. 그래서 해경도 아주 나쁘게 해서는 안 해. 다만 술보다는 못하다고 그래서 그렇지. 네. 해수도 지금 풀어보니까 그렇게 아주 나쁘지는 않아요. 여기 있는 사화를 동하게 하기 때문에. 사화를 동하게 못하게 한다면 해경이 아주 안 좋게 작용돼요. 그 다음에 임자대운이 왔잖아. 임자대운은 뭐야? 정유막하고 사화가 자수의 절투로 들어가죠. 그죠? 그러니까 실질적으로 정사의 기운이 퍼진다는 얘기지. 임자대운은. 그러니까 안 좋다. 때문에 직장 그만두게. 간두지. 개축이 어떨까? 개축에. 개축에는 사실은 이것도 사축합하고 개수가 정화를 극하죠. 그죠? 개수가 간목을 생각하는데 이건 벌레라고 그랬죠. 그러니까 실제로 개축은 내 뜻대로 안 돼서 많이 힘들고 축어청이 일어나니 돈 때문에 내가 마음고생하는 우리가 축대오는 재성이 깨지잖아. 그죠? 네? 축으로 인해서 축어청으로 인해서 자식 때문에 돈 나가는 일이라고 봐야지. 자식 때문에. 네. 자식 때문에. 지금 이 운세는 저기네요. 그러니까 지금 술배 지금 현재 대운하고 다음 신 대운 조금까지는 괜찮은데. 그렇죠. 여기까지는 괜찮아요. 네. 그런 대로 신해까지는. 근데 이게 청각으로 임수가 허투루해서 왔으면은 그나마 정화를 동하게 하니까 정화를 써놓는데 이게 전부 임자의 간여수동으로 왔단 말이야. 그러니까 이게 임자가 바로 정화를 묶어버리는 현상이 나니까 화생토가 잘 안 되잖아요. 그치? 식상이 묶이잖아. 그러니까 조금 이제 힘들다 한 식으로 해석할 수밖에 없죠. 그래서 임자 되면서부터는 많이 좀 힘들어질 것 같은 상황이 나와요. 우리 시대까지는 그런 대로 빠져 괜찮아. 유지되고. 시대까지는. 직장 이동이요. 저기 경금이 관이잖아요. 그다음 신금이 관이고. 그러면은
신대원에 바꾸고 이렇게 가도 되는 거예요? 변동을 하면 경전이나 좌우측에서 내 일제 변동수로 관으로 인한 변동수가 나타나잖아요. 식상과 인성의 변화, 직장이와 경제하니까 그래서 작년에 한번 변동수가 있는 게 맞다는 얘기야. 그리고 내년에 한번 다시 한번 변화가 또 한 번 있을 것 같아. 2년이네요. 네, 2년에. 근데 그 변화는 직장에 의한 변화라기보다는 아마 이제 뭐 지분 운동을 옮기거나 새로운 문서의 변화가 좀 있을 것 같아요. 급여가 올라가겠지. 네. 급여는 올라가요. 인옷을 삼합이 되면서 이게 내년에 급여 식상 부분에서 화생토 되거든. 1년 넘으면 급여 올라가거든. 그러니까 급여가 올라가. 급여 올라가요. 그러니까 내년에 그러니까 올해가 많이 힘들어. 이 친구는. 적응하느라고. 힘들네. 내년 1월까지 작년에 다시 우리 계통에 다시 들어와서 진짜 지금 이제 다시 하려니까 힘들겠지. 내년이 더 힘들죠. 내년 붙었다가 개면연이 되니까 자기의 개수가 내 업무 아니야. 업무가 자수가 튀어나와서 오묘파, 잔묘파 하잖아. 내가 업무적으로 굉장히 내 뜻대로 안 풀려서 힘든 한 해가 또 내년이 되잖아요. 개면연. 내년은 그런데도 좀 괜찮네. 내후년이 좀 힘들고. 묘운이라서 그죠 개면. 그리고 여러분들이 이걸 아시는 게 관으로 인한 변동수는 경전에 틀림없이 나타나는 게 경금이 떠서 왔으면 있잖아요. 나를 통해 내 일찍을 치면 나를 통하게 하는 거야. 내 식상, 네 인생이 내 문서를 식상을 쳤잖아. 저축은 관성으로 인한 자리 이동 변동이란 말이야. 그죠? 네. 그래서 직장 이동 변동이 있구나 알 수 있는 거고, 올해 신축년 같은 경우는 이게 관성이 7살로 다가온 거 아니야. 그래서 날 힘들게 만들면서 지지에서 추고천이 있으니 이거는 내 생각, 뜻 하고 움직이는 게 왜 금전 버는데 괴리가 생긴다는 얘기 아니야. 이 축이 뭐야? 일빙이란 뿔이 아니에요. 업무적인 문제로 인해서 상당히 힘들고 조금 스트레스 받는 올해는 형국이다. 이렇게 해석하는 게 맞겠죠. 지금 이 친구가 저기잖아요. 재성이 없잖아요. 그러면 식상이 남편으로 가야죠. 이거요? 이거는 지금 뭐예요? 재성 아니에요, 재성. 아니, 이게 식상 아니에요. 식상이고, 실질적으로 이 사주는 이거를 갖다가 이 안에 재가 들어있으니까 어차피 관성으로 같이 잡아야 돼요, 이거는. 그래서 그걸 잡을 수가 없다면 이걸 남편으로 잡는 게 아니라 이걸 남편으로 잡아야지. 우화로 부부궁에 있으니까 또. 그래서 이게 정화가 투과돼 있잖아요. 이걸 남편으로 해서 끌고 들어온 거라고 봐야지. 연에 있는 정사를 남편으로 정사가 가야 된다? 남편이지. 우화하고 부부궁하고 연결돼 있잖아요. 연계되어 있으니까 그러니까 정사가 남편이지. 오화가 남편이고 그 궁에 맞는 오행이 천간에 떠올랐을 때 그게 남편으로 가지. 근데 지금 다 연체됐잖아요.